ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชนพุทธบริษัทตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมืองและสารธรรมกำเมือง ตางช่องทางเฟซบุ๊กไลฟ์ และตางสถานีวิทยุ อันมีสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในเมตตาของต้านเจ้า อาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยก๋านสถานี ผู้ควบคุมเทคนิคก๋านกระจายเสียง ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ในเมตตาป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยก๋านสถานี ต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคก๋านกระจายเสียง แถมช่องทางนึ่งก็คือ ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลื่นสีขาว เฟซบุ๊กไลฟ์ของสถานีวัดฝายหิน แล้วก็หน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายก๋านตี้ร่วมกั๋นเผยแผ่นำธรรมกำสอนและสารธรรม โดยก๋านกดแชร์ กดลิงก์ กดไลก์ ผ่านช่องทางตางเฟซบุ๊กไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่าน รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน นำรายก๋านนี้มาปบปะกับทุกๆ ท่านตั้งแต่เวลานี้เป๋นต้นไปเน่อ ปะกั๋นวันนี้เฮาต้านตังหลายก็ยังอยู่ในภาวะวิกฤตต่างๆ กั๋นอยู่ ก็ก่ำลังเริ่มคลี่คลายลงไปในตางตี้ดี อาทิ โฮมควัน หมอกควัน PM อย่างหมู่นี้ก็ยังหนาแน่นอยู่ปกคลุม โดยเฉพาะเจียงใหม่ ละปูน แม่ฮ่องสอน เจียงฮาย หมู่นี้ ก็แต่ละพื้นที่ก็ยังมีฝุ่นละอองหนาแน่น ทำหื้อกระทบต่อสภาพร่างกาย บ่ว่าจะเป๋นก๋านด้านหายใจ๋ ก๋านอย่างหมู่นี้ ก็ยังอยู่ในช่วงของวิกฤตอยู่ วิกฤตตี้สอง น้ำมันก็ขึ้นอยู่เรื่อยๆ อยู่ ไปหั้นไปนี่ก็ลำบาก ข้าวก็ยากหมากก็แปง ก็จะใดก็ต๋ามเน่อ ก็ขอเป๋นก๋ำลังใจ๋หื้อกับทุกๆ ท่าน เฮาจะร่วมกั๋นฝ่าฟันวิกฤตปัญหานี้ไป เพราะว่าเฮาต้านตังหลายผ่านกั๋นมาหลายๆ อย่าง ปัญหาต่างๆ ตี้มันมา มันก็คงจะบ่จอดนิ่ง บ่จอดอยู่เมินเนาะ มันก็จะก้อยๆ คลี่คลายลง อาทิเช่นอย่างโรคโควิดก็ดี อย่างต่างๆ ตี้มันหนักหนาสาหัส น้ำท่วมหมู่นี้ เฮาก็ฝ่าฟันกั๋นไป มันว่ามีเกิด มันบ่หนีหรอก มันบ่จีรังยั่งยืน ถ้าเป๋นสัจธรรมก็เกิดขึ้น ตั้งอยู่ แล้วก็ดับไป อันนี้ดับไป อันใหม่มาแหม มันก็จะเป๋นวัฏจักรของมันจะเยียะ และโดยเฉพาะแล้ว ไฟป่าตี้ก่ำลังลุกโหมไหม้อยู่ อันส่งผลกระทบหื้อเกิดควันพิษต่างๆ นั้น ก็เมตต๋าบารมีธรรมพระเจ้าพระสงฆ์เฮา โดยเฉพาะในเมตต๋าบารมีธรรมพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี หลวงป้อเจ้าคณะภาค 7 ประมุขสงฆ์สามจังหวัด เจียงใหม่ ละปูน แม่ฮ่องสอน ในเขตปกครองภาค 7 ต้านเจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ พระเดชพระคุณก็บ่ได้นิ่งนอนใจ๋ ได้สั่งก๋านหรือว่าเถระบัญชา หื้อพระเจ้าพระสงฆ์ในสังฆมณฑล โดยเฉพาะสามจังหวัดนี้ ได้ออกหื้อก๋านจ้วยเหลือสงเคราะห์อนุเคราะห์กับญาติโยมศรัทธาตี้ประสบกับภัยวิกฤตต่างๆ ตลอดจ๋นส่งเสบียง บ่ว่าจะเป๋นน้ำดื่ม บ่ว่าจะเป๋นหน้ากาก บ่ว่าจะเป๋นอาหารแห้ง หมู่นี้สนับสนุนตางเจ้าหน้าตี้ในก๋านตี้ร่วมกั๋นดับไฟป่าตี้มันก่ำลังโหมอยู่ นี่คือน้ำจิตน้ำใจ๋ เมตต๋าจิตเมตต๋าธรรมของพระเจ้าพระสงฆ์เฮา จะหันว่าหลายวัดหลายวา ก็บ่ได้นิ่งนอนใจ๋ เมื่อศรัทธาญาติโยมเดือดร้อน พระเจ้าพระสงฆ์ก็ได้ฮับความตุ๊กข์เหมือนกั๋น ก็จ้วยสงเคราะห์อนุเคราะห์ไปเต้าตี้จักทำได้ เพราะว่าพระเจ้าพระสงฆ์เฮาบ่มีงบประมาณ อาศัยเมตต๋าธรรม บารมีธรรม สงเคราะห์อนุเคราะห์กั๋นไป พระเดชพระคุณหลวงป้อพระธรรมเสนาบดีก็ได้มีเมตต๋าสั่งก๋านหื้อตางคณะสงฆ์เฮาสงเคราะห์ บ่ว่าจะเป๋นหื้อตี้พักพิง จาวบ้านจาวจองญาติโยมตี้ประสบภัยพิบัติ ตลอดจ๋นได้ฮับความเดือดร้อน ก็เฮาจะหันว่าพระเจ้าพระสงฆ์เฮาก็บ่นิ่งนอนใจ๋ จ้วยกั๋นออกไปต๋ามก๋ำลัง แต่มันบ่เป๋นข่าวเนาะ บ่เป๋นข่าว บางพ่องก็ดราม่า ไม่ใช่กิจสงฆ์ นี่ ก็ว่ากั๋นไป ใผจะว่าจาใดก็ป่อยเขาว่าไป คนตี้เปิ้นบ่หือบ่อือบ่ยินดีตี้ขานี่ ตุ๊เจ้าดิ้นหน้อยก็เป๋นผิดหมด อันตี้ญาติโยมศรัทธาแซ่ซ้องสรรเสริญก็มีนัก นี่แหละคือสังคม มันจะมีตึงดีตึงหันดีหันฮ้าย ก็ว่ากั๋นไป แต่พระเจ้าพระสงฆ์ก็บ่ได้เก็บมาใส่ใจ๋ ถือว่าเฮาสงเคราะห์อนุเคราะห์ปี้น้องญาติโยมศรัทธา ถ้าญาติโยมศรัทธาอยู่สุขสำราญบานใจ๋ พระเจ้าพระสงฆ์วัดวาอารามก็ได้ฮับก๋านกำสนับสนุน คราใดตี้ปี้น้องญาติโยมศรัทธาเปิ้นประสบภัยอย่างต่างๆ เฮาก็จ้วย ต้านตังหลายจะสังเกตหันว่าเมื่อเกิดภัยพิบัติขึ้น ด่านแรกตี้จะหันก็คือตุ๊เจ้าพระนาย พระเณร บางเตื้อก็ต้องถอดจีวร ถอดจีวรออก สวมไอ้หยังก็เปิ้นฮ้องผ้าเอี้ยม ปรุงรส ปรุงอาหาร หุงหาอาหารใส่กล่องไปแจก โดยเฉพาะกับปี้น้องรอบบ้านรอบวัด เป๋นด่านแรกก่อน ตลอดจ๋นหลายๆ อย่างหลายๆ สิ่งตี้ระดมจ้วยกั๋นต๋ามอัตภาพฐานะของพระเจ้าพระสงฆ์องค์เณรตี้จะทำได้ โดยบ่ได้นิ่งนอนใจ๋ และก็บ่มีงบประมาณอะหยังมาสนับสนุน บ่ได้ไปเบิกจากตี้ใผ แต่โดยใจ๋จริงใจ๋ฮักญาติโยม อินดูศรัทธาเปิ้นเนาะ เพราะนั้นก็บ่ต้องไปดราม่า อันไหนต้องแยกแยะ ผิดชอบชั่วดี เปิ้นทำดีก็ควรตี้จะสรรเสริญ บ่สรรเสริญก็อยู่เฉยๆ บ่ต้องไป อันนั้นก็บ่ใจ้กิจสงฆ์ อันนี้ก็บ่ใจ้กิจสงฆ์ จะป่อยหื้อศรัทธาล้มหายต๋ายจากไปต่อหน้าต่อต๋า มันก็เป๋นไปบ่ได้ โดยเมตต๋าธรรมอันนี้ อย่างตี้ได้บอกไป พระเดชพระคุณหลวงป้อพระธรรมเสนาบดี หลวงป้อเจ้าคณะภาค 7 พระเดชพระคุณหลวงป้อพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเจียงใหม่ พระเทพรัตนนายก เจ้าคณะจังหวัดละปูน แล้วก็หลวงป้อเจ้าคณะจังหวัดแม่ฮ่องสอน ตลอดจ๋นหลายๆ จังหวัดในภาคเหนือเฮานี้ เปิ้นก็สั่งก๋านหื้อพระเจ้าพระสงฆ์ออกไปจ้วยสงเคราะห์เนาะ เฮ ฮาจะร่วมกั๋นฝ่าฟันปัญหานี้ไป บ่าเดี่ยวนี้ตางก๋านเปิ้นก็แป๋งฝนหลวง เมินบ่นานก็ฟ้าฝนตกหลายตี้ ตี้หันในเฟซบุ๊ก ฝนตกพ่อง ก็เป๋นก๋านชำระชะล้างฝุ่นไป ป้องกั๋นกั๋นไป อันนี้ก็เป๋นห่วงกับญาติโยม ป้อออกแม่ออกศรัทธานาบุญเน่อ ร่วมกั๋นก้อยๆ ฝ่าฟันไป ตี้สำคัญแป๋งใจ๋เย็นๆ ร่มๆ บ่ต้องไปเครียด บ่ต้องไปหยังมัน เถิงแม้จะเครียดก็เครียดน้อยๆ เนาะ อันบ่เครียดเลยมันก็เป๋นไปบ่ได้ ปุถุชนคนเฮายังบ่ป๊นอยู่เตื้อ ก็ใจ๊ธรรมะจ้วยกั๋นประคับประคอง ใผมีอันปัจจัยตี้จะจ้วยสงเคราะห์ผู้น้อยก็จ้วยกั๋นไป ต๋ามตี้เฮาจะทำได้ ก็ฝากไว้กับญาติโยมศรัทธานาบุญเฮาเน่อ แถมบ่กี่วันก็จะปี๋ใหม่แล้ว ปี๋ใหม่ปี๋เก่า ความจริงก็อย่างกั๋นเดียวกั๋นนั่นนะ แต่ว่าเฮาเปิ้นได้ตั้งไว้ว่าอันนี้เป๋นปี๋เก่า อันนี้เป๋นปี๋ใหม่ ตะกี้ได้ฟังตางรายก๋านธรรมะตี้ต้านเจ้าพระครูปลัดธรรมาภิวัฒน์เปิ้นได้บรรยายไปก็มีสาระนัก ต้องแยกแยะ อย่างกรณีตี้บางก่ำลังเป๋นตี้ถกเถียงกั๋นน่ะ ดำหัวดำเก้า บางพ่องก็จะเอา 16 บางเตื้อก็เอา 15 บางพ่องก็วันโน่นนี่นั่น อันเนี้ยเปิ้นฮ้องว่า ถ้ามันขัดแย้ง นั่นก็คือขึด เปิ้นว่าบ่ดีเนี่ย วันนั้นมันขึด ขึดกับความขัดแย้ง ข ไข่ เหมือนกั๋นนั่นแหละ ถ้ามันตกลงปลงใจ๋กั๋น เอาไปต๋ามตี้นั้น ตกลงกั๋น เอาส่วนใหญ่ว่า มันก็จบ แต่ขัดกั๋นไปขัดอันเนี้ย เปิ้นว่าขึด อะหยังก็ต๋าม ถ้ามีความขัดแย้ง บ่ลงรอยกั๋น บ่ไปในทิศทางเดียวกั๋น นั่นแหละคือขึด ในครอบครัว ป้อไปติ้ง แม่ไปติ้ง ลูกไปติ้ง ก็ขึด เนี่ย เพราะว่าขึด ขึด ขึด ขึดคือก๋านบ่ลงรอยกั๋นนั่นแหละ ถ้ามันไปทิศทางเดียวกั๋น ความสงบราบรื่นเรียบร้อยก็เกิดขึ้น หลายปี๋อย่างตี้ตุ๊ลุงเกยเอามาเล่า ครูบาอาจ๋ารย์ก็เกยบอกนะ บางพ่องก็ว่าอันนั้นบ่ดี อันนี้ก็บ่ดี บางพ่องก็จะเอาวันนั้นวันนี้ มันก็จะเป๋นกรณีถ้าปี๋ใหม่มา เอาละ เริ่มเถียงกั๋นละ เจ้นป้อเจ้นแม่เอาวันนั้น เจ้นเฮาเอาวันนี้ ก็แล้วแต่นะ ถ้ามันโตกั๋นบ่ลงก็เอา ใผจะเอาได้ก็ว่ากั๋นไป ถือว่าเป๋นวันดี ถือว่าทำความดี แต่ถ้ามันขัดแย้งกั๋นนักละไปก็แก้ไข ปรับปรุง นั่นแหละคือสิริมงคล ฮู้จักแก้ไข ฮู้จักปรับปรุง จูนเข้าหากั๋น แต่ถ้าขัดแย้งกั๋นนั่นแหละคือขึด จะเยียะหยังขึ้นมาอย่างนึ่ง คนนึ่งจะเอาอย่างนึ่ง คนนึ่งจะเอาอย่างนึ่ง ไปในทิศทางเดียวกั๋น ทั้งๆ ตี้อยู่ตี้เดียวกั๋น แต่ความคิดหันแตกต่างกั๋น เนี่ยก็ว่าขึดเกิดขึ้น ก็ฝากไว้เป๋นข้อคิดกับทุกๆ ท่านเนาะ อย่างตะกี้ได้ยินต้านเจ้าพระครูปลัดเปิ้นบอกอะ บางพ่องก็ 15 บางพ่องก็ 16 เพราะเฮาเกยยึดมันต้องแยกกั๋น มันต้องเสวนา กึ๊ดหลายๆ ด้านนะ ถ้ายึดต๋ามปักกะตืน ต๋ามโหร เปิ้นว่าจะนี้ เฮาก็ยึดไปต๋ามนี้ แต่ถ้าสรุปแล้วก็คือ ในหลักพระพุทธศาสนาน่ะ มันมีวันบ่ดี อย่างพุทธเจ้าเปิ้นบ่ได้สอนเรื่องนี้ เปิ้นสอนหื้อยึดถือ คิดดี พูดดี ทำดี แต่มันก็มีองค์ประกอบ อย่างตี้ตุ๊ลุงว่านั่นน่ะ คนเฒ่าคนแก่โบร่ำโบราณเปิ้นมา เปิ้นแป๋งไว้จะนี้ เพราะเฮาว่าฮีต เพราะเฮาว่าจารีต เพราะเฮาว่าประเพณี เฮาก็ต้องเอามาจูนหากั๋น อย่างประเด็นตี้เฮาสังเกตหันเนี่ย วันพูกวันฮือเนี่ย ผ่อเต๊อะ ก่อนตี้จะประกาศ ก่อนตี้จะเป๋นวันหยุดนะ เพราะตางราชก๋านเปิ้นหยุดวันตี้ 13 14 15 เปิ้นว่าเป๋นประกาศสงกรานต์ วันสงกรานต์นะ แต่ของเฮาอย่างตี้ตะกี้ต้านเจ้าปลัดเปิ้นว่านะ วันมาประกาศสงกรานต์กับประเพณีปี๋ใหม่ มันก็มีได้หลายมิติ บางพ่องก็ลวดดำหัวก่อนนะ วันตี้ 9 ตี้ 10 นี่ จะเริ่มดำหัวก่อน เพราะอะหยัง ก็เดี๋ยวมันจะอันปิด จะไปแอ่ว จะปิ๊กบ้านปิ๊กจอง ถ้าถามว่ามันปี๋ใหม่แล้วยังล่ะ มันก็ยังบ่เถิง แต่ถามว่าผิดไหม มันก็บ่ผิด แต่จริงๆ แล้ว ถ้าเป๋นหื้อมันถูกต้องนั่นน่ะ ปิ๊ก ปิ๊กก็ปิ๊กไป จะเมือบ้านก็เมือไป ปิ๊กมาใหม่ เริ่มปี๋ใหม่ เริ่มวันใหม่ ก้อยดำก็ได้ ก้อยสูมาคารวะก็ได้ อันนี้ถ้าถามตุ๊ลุงเน่อ อันนี้คือถูกต้อง คือมันเป๋นปี๋ใหม่แล้ว แต่ถ้าเฮาทำก่อนนั้นน่ะ มันยังบ่ใจ้เตื้อ ก็ฝากไว้หื้อเป๋นข้อคิดเน่อ ไปดราม่าตุ๊ลุงนะ ลองแยก ลองคิดว่า เออ มันยังเป๋นปี๋เก่าอยู่ อย่างวันตี้ 31 ธันวาเนี่ย มันยังเป๋นปี๋เก่าอยู่โล ปี๋เก่าก็คือปี๋ พ.ศ. เก่าอยู่ มันยังบ่ได้ตั้งใหม่ แต่ถ้า 1 มกราไปกำนั้นก็เอาเต๊อะ ใผจะส่งของขวัญ ใผจะอวยปอนหยัง ใผก็ว่ากั๋นไป อันนี้ปกติส่วนมากจะเอา เปิ้นฮ้องหยังอะ ความคิดส่วนตั๋วเป๋นหลัก อันจะเมือบ้านเตื้อเมือเมิน ปิ๊กบ้านปิ๊กเมิน กว่าจะมาเยียะก๋านมันจะเลย ความจริงมันบ่เลย หลังปี๋ใหม่ หลังสงกรานต์ทำได้ไปตลอดเน่อ ก็ฝากไว้กับทุกท่านตวย วันนี้ก็ขออนุโมทนาบุญขอบคุณกับเจ้าภาพเจ้าศรัทธาเน่อ วันนี้จะได้เตสน์ธรรมฉลองศรัทธาแบบปื๊นบ้านล้านนา เวสสันตรรอม ธรรมประจ๋ำจะต๋าปี๋เกิด ปี๋ฉลู ปี๋งัว ก็ฉลองศรัทธาญาติโยม คือป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ก็ว่าได้นำเอาผ้าจีวรกัมพล ผ้าไตร สองไตรมาถวาย แล้วก็ปัจจัยแหมมาร่วมเป๋นเจ้าภาพ ปู๋จาทราย ปู๋จาปี๋ใหม่มื้อนี้ แล้วก็ถวายก๋านเตสน์ก๋านธรรมแถม ก็เจ๊านี้ก็เลยเปิ้นนิมนต์เตสน์ ก็จะได้เตสน์เฉลิมฉลองศรัทธาเน่อ บ่ฮู้ว่าวันนี้ตางสถานีวิทยุถ่ายทอดลิงก์ก่อ เพราะว่าหลายวันบ่ได้ออกอากาศ บางเตื้อก็สภาพร่างก๋ายอย่าง 2 วันก่อนนี่เพลีย บ่มื่นหูบ่มื่นต๋า ตะวานี่ก็เตียวไปเตียวมาก็เพลีย มันจะล้มจะก้น ก็ต้องประคับประคองไป พยุงร่างก๋าย บำรุงธาตุขันธ์ไป วันนี้ก็จะได้ฉลองศรัทธาเน่อ เจิญญาติโยมตังหลาย เถิงแม้นบ่ได้เกิดปี๋งัวก็บ่เป๋นหยัง ฟังได้ เดี๋ยวตุ๊ลุงก็จะเอาปี๋อื่นๆ มาเตสน์ฉลองศรัทธาญาติโยมกั๋นต่อไป เวลาก็ล่วงเลยมานักแก่เน่อ ตันจบบ่ตันจบ ถ้าบ่จบก็ต่อวันต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา เตมิโย นามะ ภะคะวา จิตตะวัตตะกัง อารัมมะณัง ตุวัง โสหัง พุทโธ ภาวิสสะติ สาธะโว ฟังราสัปปุริสะตังหลาย คาถาอันนี้จักกล่าวเถิงยังพญาเวสสันตรราช อันพระพุทธเจ้าได้เตสนาแก่มหาสารีบุตรเจ้าว่า ยะโม อโหสิ จานิกา ดูราสารีบุตร นางสาลีมหามายา เมื่อก่อนวันนั้นนางได้เกิดเป๋นอัคคมเหสีแห่งพญาอินตา นางก็ฮู้สภาวะอันจักเสี้ยงอายุขัย จีวิตแห่งนางผุสดี ก็จึงกล่าวว่า ข้าแด่มหาราชเจ้า โต้ษอันใดหลอนมีแก่ข้ามหาราชเจ้า จักหื้อข้าก้าจากสถานตี้นี้อันจะ พญาอินตาได้ยินนางมากล่าวสันนั้น ต๊าวจึงเล้าโลมนางว่า ดูรา นางผุสดี ปาปกรรมและโต้ษแห่งนางอันใดก็บ่มีแล อายุแห่งนางก็หมดเสี้ยงเขตในเมืองฟ้าตี้นี้แล้ว กาละอันนั้นนา นางจักจุติกากาศ ก็จักมีแก่นางจะแล เหตุดังอั้นนางจุ่งขอเอาปอนสี่ประก๋านนี้เต๊อะนา นางผุสดีก็ฮับเอาปอนสี่ประก๋านดังนี้แล้ว ก็จุติกากาศจากเตวโลกลงมาเกิดในขกูลพญามัตตราช ได้มาประสบพบกับโดยสัญชัยกุมารในเวียงเจตุตรนคร มักว่านางได้เป๋นอัคคมเหสี ในเมื่อนางอายุได้ 16 ปี๋ก็มีแล ในกาละเมื่อโพธิสัตว์เจ้ามาบังเกิดในต๊องแห่งนางเมื่อใดดังอั้น นางก็มีใจ๋ยินดี ในอันหื้อตานตกเมื่อ นางก็สละจ่ายเข้าของเงินคำเป๋นตานวันละ 600,000 คำบ่ขาด คือว่าประตู๋เวียงตังสี่ ต้ามกลางเวียง ประตู๋คุ้มน้อยเฮือนหลวงจุวัน แก่คนตุ๊กข์ไร้หาเข้าของบ่ได้ และคนผู้เป๋นเปียธิผู้เฒ่าคำจรา ยาจกคนขอตังสมณพราหมณ์ตังหลาย ตราบต่อเต้านางทรงคัพภะได้ 10 เดือนบัวระมวลก็ผ่าสูติบุตรา ในต้ามกลางหนตางแห่งป้อก๊าตังหลาย จึงใส่จื้อกุมารน้อยว่าเวสสันตระ ส่วนเจ้าเวสสันตระกุมาร ก็จ๋ำเริญขึ้นใหญ่มาแล้ว คะนิงในใจ๋ว่าจักมักใคร่หื้อตาน แม้นมีผู้ใดมาขอเอาหัวใจ๋ กูก็จักเอาออกหื้อเป๋นตานจะแล แม้นมีผู้ใดมาขอต๋าและจิ๊นเนื้อตังมวล กูก็จักเอาหื้อปันได้ กูบ่อิ่มในอันหื้อตานแล แรกแต่นั้นไป ไปนาก็ได้เป๋นเต๊าพญาเสวยเมือง ยามนั้นยังมีพราหมณ์ตังหลาย อันอยู่เมืองกลิงกราช ก็เข้าไปสู่พญาเวสสันตรราช ขอเอาจ๊างเผือกตั๋วดีงาม พญาเวสสันตระก็ยกหื้อตานโดยง่าย อันว่าแผ่นดินหลวงก็มาไหว้หวั่นก็ออง กวนสยองเส้นขนลุกก็มีวันนั้นแล ตะตา ในกาละนั้นนา ส่วนจาวเมืองศรีวิราชตังหลาย เขาก็ปากั๋นเกียดมากนัก เหตุว่าพญาเวสสันตรราชหื้อจ๊างเผือกแก้วเป๋นตาน เขาก็มาจุมนุมกั๋นหื้อขับพญาเวสสันดรหื้อหนีออกจากเมืองไป อยู่เขาวังกะตะกะปะตากิรีก๋างป่าไม้ ในเมื่อเสด็จหนีออกจากเวียงไป เต๊าก็หื้อตาน ม้าสี่ตั๋วเป๋นตานแก่พราหมณ์ตังหลาย หื้อรถเป๋นตานแก่พราหมณ์ผู้ทวนหา เต๊าจึงบ่มีเสนา อำมาตย์จึงกล่าวแก่นางมัทสีเมียมิ่งว่า ดูรามัทถี นางจุ่งอุ้มนางกัณหา กูปี้จักอุ้มเอาเจ้าจะหลีแล้ว จวนกั๋นไต่เตียวไปในแผ่นดินตี้บ่ราบบ่เปียง ก็เข้าไปสู่เขาวงกต ด้วยอันยากนักหนา เหตุว่าเต๊าตังสี่เกยอยู่บนผาสาทอันสูงมากบัดนี้นา เตียวตางโดยตี๋นเป่าดังฤๅ จักไปรอดได้จะฤๅ ส่วนอันว่ากุมารตังสองปี้น้องหันลูกไม้ตังหลาย ในป่าใหญ่ก็มาฮ้องไห้ใคร่กิ๋นลูกไม้ตังหลาย ยามนั้นต้นไม้ก็น้อมก้อมลงมา โดยตนเองก็มีแล อิทัง อัจฉริยัง ติสวา นางมัทรีหันอัศจรรย์ดังอั้น ก็หื้อสาธุก๋านว่า อันนี้บ่ห่อนเกยมี ก็หื้อเส้นขนลุกแก่กูมีแล ส่วนเตวดาตังหลายอันอยู่ฮักษาป่าไม้เหมือนดังอินดูคุณนา กุมารน้อยตังสองก็ย่อหนตาง มักว่ากระตำหนตางหื้อสั้น หื้อไปรอดเมือง หื้อไปรอดเมืองเจตราษฎร์ หนวันออกไปจากเวียงเจตราษฎร์นั้น ก็สะเพาะแนเข้าสู่วงกตอมันตะยิทธะ เตวิวโต ในเมื่อมหาสัตว์เจ้าตังสี่ไปต๋ามลำดับหนตางไก๋ ก็ไปฮอดโบกขรณี อันมีสี่แจ่งเสมอกั๋นดังอั้น พญาอินตาเจ้าฟ้าก็อานัตหื้อวิสุกรรมเตวบุตรไปเนรมิตอาสรม อันควรสนุกแก่ใจ๋แล้ว ตั้งไว้ยังปัณณศาลา อันควรเป๋นตี้อยู่พญาเวสสันตรราชจุประก๋านในบัดเดี่ยวก็มีแล พญาเวสสันตระตังนางมัทรี และกุมารตังสองปี้น้องก็อาศัยอยู่ในปัณณศาลา ก็สร้างผนวดเป๋นจีจุตนมัทรี ปีโข นางมัทรี ก็ไปเอาลูกไม้หัวมันมาเลี้ยงเจ้าตังสามองค์จุวันบ่ได้ขาด นางปฏิบัติอุปัฏฐากผัวขวัญเป๋นนิรันดร์ก็มีแล ในเมื่อพญาเวสสันตระบวชเป๋นพระฤๅษีอยู่ในป่าดังอั้น จูจักกพราหมณ์ก็เข้าไปสู่ขอยังลูกตังสอง คือว่าเจ้าจารีและนางกัณหา ความยินดีก็เกิดมีแก่พญาเวสสันตระ เหตุยาจกเข้ามาสู่ตน เต๊าก็ยกเอาลูกตังสองคนปี้น้องหื้อเป๋นตานแก่พราหมณ์เฒ่าจื้อว่าจูจักกพราหมณ์ ในกาละนั้นแผ่นดินอันมีเขาสิเนโรและป่าอันควรสนุกแก่หัวใจ๋ ก็มาหวั่นไหวก้องมากนักก็มีวันนั้นแล ปุณณติวเสสโก ในวันลุนแต่วันอันหื้อกุมารตังสองเป๋นตานนั้น ส่วนว่าพญาอินตา สักกะพราหมณ์ก็เสด็จลงจากเตวโลก แล้วก็เข้ามาขอเอายังนางราชมติเตวีผู้มีศีลดีและวัตรอันดีแก่ผัวต๋น มัทธิขเหตวา พญาเวสสันตระนั้นมีใจ๋ใสศรัทธาอันเกิดมีว่าดังนี้ กูจักหื้อตานะบารมี เถิงยอดโดยอันสละหื้อตานเมียวันนี้แล้ว จักได้เถิงสัมมาสัมโพธิญาณแต๊สิ่งเดียวแล ต้าวก็ถือเอานางราชมัทธีโดยมือแห่งต๋น มักว่าจักเอาไว้เหนือมือแห่งอินตา สักกะพราหมณ์อันเข้ามาขอเอานั้นก็บำเพ็ญตานบารมีหลั่งน้ำตกเหนือมืออินตาสักกะพราหมณ์ วันนั้นแลก็ผาสาทนางแก้วราชมัทธี เป๋นตานวันนั้นก็มีแล มัทธิยมโน ในเมื่อนางมัทธีอันพญาเวสสันตระหากหื้อเป๋นตานดังอั้น เตวดาตังหลายนั้นอยู่ในอากาศก็มีใจ๋จมจื้นยินดีดังนี้ อันว่าสัมมาสัมโพธิญาณบ่ไก๋ แต่พระญาเวสสันตระแล้ว บ่ใจ้เตวดายินดีสิ่งเดียว แผ่นดินอันมีเขาสิเนรุราช ป่าอันควรสนุกก็หวั่นไหวไปมามากนัก ในเมื่อพญาเวสสันตระหื้อเจ้าจารีและนางกัณหา ผู้เป๋นลูกฮักเปียงหัวใจ๋แห่งต๋น และมัทธีเป๋นเมียฮัก มีวัตรปฏิบัติแก่ผัวต๋น เต้าก็บ่กั๋วใจ๋สักคน เหตุใคร่ได้โพธิญาณอันจักได้ตรัสพญาเป๋นพระโพธิญาณสิ่งเดียว โจตะโก แม่นมีกำถามว่าพระมหาสัตว์เจ้า มีใจ๋มักใคร่ได้พญาสัพพัญญูตญาณสิ่งเดียว จึ่งสละลูกฮักและเมียต๋น อันประกอบโดยเจื้อจ้าดขัตติยคกูล และหื้อเมียฮักแป๋งเป๋นตานอันจา ผู้มีผญาปั๋ญญาเปิงกล่าวแก้ดังนี้ สภาวะอันสละหื้อลูกฮักและเมียแป๋งเป๋นตาน ก็หากเป๋นธรรมดาแห่งสัปปุริสะตังหลาย ขีญาอันสละวัตถุเข้าของเป๋นตาน ก็หากเป๋นพุทธกรุณาธรรมกตา เป๋นพระดีหลีเหตุใดจา แต่และสภาวะอันสละวัตถุเข้าของต๋นหื้อแก่ยาจกอันขอนั้น บ่ควรโพธิสัตว์เจ้าตังหลาย ได้ขงขวายปำเป็งอันปราศจากวิปากะ โดยโอตนะตานธรรมิกะแลนา นิฏฐิตัง ขีญาอันเตสนายังพระธรรมเวสสันตระรอม ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ วันนี้ได้เอาธรรมเตสนาปื๊นเมืองเหนือ เป๋นธรรม จะต๋า ปี๋เกิด ผู้ตี้เกิดปี๋ฉลู ปี๋งัว ปี๋เม้า พระเตสน์เตสนา ซึ่งเจ้ามูลศรัทธาปู๋จาธรรมก็คือ โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ซึ่งตึงสองต้านเกิดปี๋งัวเหมือนกั๋น ก็ได้ ตะวานี้ได้นำเอาผ้าไตร จีวร สังฆตาน ปัจจัยไทยตานมาถวาย พร้อมตึงพระธรรมเตสนา ประกอบกับเพื่อความเป๋นสิริมงคลกับต๋นกับตั๋ว นิมนต์เตสน์ ตุ๊ลุงเตสน์กำเน่อ ก็วันนี้ก็ได้เอามาเตสน์ฉลองศรัทธา แล้วก็สำหรับทุกท่านตี้เกิดปี๋งัว ปี๋อื่นๆ ก็ถ้าฟังไปเน่อ ตุ๊ลุงจะเอามาเตสน์อยู่ ตั้งแต่ใจ๋เป่า ยีเมา สีใส่สง่า เม็ดสันเหล้า เซ็ดไก๊ มีบ่ตุ๊ลุง อันนี้เป๋นปี๋เมือง ก็ชวดหนูฉลูงัวขัน เสือถอกกระต่าย มะโรงงูใหญ่ มะเสงงูเล็ก มะเมียม้า มะแมแพะ วอกลิง ละกา ไก่จอ หมา กุนหมู กุนหมู กุนจ๊าง อันเดียวกั๋นเน่อ 12 ราศี ก้อยฟังไปในวันพูก ก้อยมาสรุปหื้อฟังเนาะ เพราะว่ายังค้างแถมเกือบเกิ่ง ก็จะได้เอามาเตสน์เตสนาหื้อทุกท่านตวย เพราะเวลาเหลือน้อย ก็เดี๋ยวก็จะได้ประชาสัมพันธ์ข่าวสารงานบุญ อู้จ๋ากับญาติโยมศรัทธา เพราะว่าบ่ค่อยได้สดๆ เนาะ วันนี้สดๆ ร้อนๆ จากเตาเนาะ ก็ขอบคุณเอฟซีตางหน้าจอเฟซบุ๊กหนาแน่นเหมือนเดิม ตางบ้านก็ยังหนาแน่นเหมือนเดิม บ่ละบ่ลืมตุ๊ลุง คิดถึงกั๋นอยู่เสมอ ขอบคุณอนุโมทนาบุญเนาะ วันนี้ตางหน้าจอเฟซบุ๊กไลฟ์ก็เจริญปอนโยมปี้อัญชลี คำกิตตินะ เจริญปอนแม่เลี้ยงทัดพิชา สุสิงห์คำ เข้ามาติดตามฮับชม เจริญปอนคุณโยมชนจันทร์ ซอนคำ เจริญปอนคุณโยมอำพร กันทมี เจริญปอนโยมแม่ปั๋น มีงานเน่อ เจริญปอนยายเอ้ย ดอยซิว เจริญปอน ท่านด็อกเตอร์อินสม เตปิน พิทยาจารย์ ปู่จารย์เสียงทอง เจริญปอนโยมแม่เลี้ยงชิดชบา โยมปี้สมพร รัตนังเน่อ รออยู่นะ ไอ้ช็อกโกแลตเซี่ยงไฮ้ เปิ้นไปเซี่ยงไฮ้ปิ๊กมา เจริญปอนคุณโยมสลินทิพย์ บุญเลิศเน่อ เจริญปอนปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ขอบคุณเน่อ สำหรับปี้หนานล่าพร้อมทีมงานญาติสนิทมิตรสหาย เป๋นเจ้าภาพเสวียนเจดีย์ทรายเป๋นประจ๋ำหลายปี๋มาละ 7-8 ปี๋ว่า ก็ตี้เปิ้นเป๋นเจ้าภาพแป๋งเสวียนมาตาน แล้วก็ขอบคุณกับโยมแม่เอ้ยตวย โยมแม่เอ้ยว่าแม่ละออก็ลืมไปละ ปี้หนานแจ้งเข้ามาตะวา เปิ้นฮับเป๋นเจ้าภาพทราย เดี๋ยวก่อนเน่อ ขออนุญาตดูกำ เป๋นเจ้าภาพทรายก่ะ โยมแม่ละออ ปิยะจันทร์ โยมแม่เอ้ย โยมแม่ละออ ปิยะจันทร์ ร่วมทำบุญเป๋นเจ้าภาพทรายหนึ่งลำ จำนวนปัจจัย 2,000 บาท อุทิศกุศลหื้อป้อหนานปั๋น แม่บัวไหล ปิยะจันทร์ ป้อเจริญ ป้อใหม่ ปิยะจันทร์ สามเณรธนัญชัย กันทะเปง นี่หลายปี๋ละ เป๋นเจ้าภาพตึงทรายตึงนี่ตวย ก็ขอบคุณอนุโมทนาบุญเน่อ เจริญปอน โยมสุพรรณี สุพรรณี นี่ตางหน้าจอเฟซบุ๊กไลฟ์เน่อ แล้วก็ล่าสุดป้อสุวรรณ อินใหญ่ ขอเจริญปอนต้อนรับทุกท่าน ก็เดี๋ยวค่อยไปคอมเมนต์ตอบตางหลังกำ ส่วนตางบ้านตางจองตี้ติดต๋ามมาฟัง ก็เดี๋ยวก็ค่อยโทรศัพท์เข้ามาร่วมกั๋นเน่อ ตุ๊ลุงขออนุโมทนาบุญขอบคุณกับญาติโยมศรัทธา แล้วก็ขอย้ำแหมกำเน่อตี้ประกาศไปแต่ต้นรายก๋าน ท่านใดมีความประสงค์ตี้จะร่วมบริจาคน้ำดื่ม บริจาคอาหาร บ่ว่าจะเป๋นมาม่า ปลากระป๋อง อย่างหมู่นี้ ตี้จะร่วมนำไป เป๋นก๋ำลังใจ๋หื้อกับเจ้าหน้าตี้ บุคลากรตี้เปิ้นปฏิบัติหน้าตี้ดับไฟป่าตี้ก่ำลังไหม้ เปื้อป้องกั๋นควันต่างๆ ต้านตังหลายสามารถบริจาคได้เน่อ ตี้สำนักงานเจ้าคณะอำเภอ หรือบริจาคตี้วัด ตี้วัดใก้บ้าน แล้วก็เมตต๋าบอกเปิ้นตวย อี่ป้ออี่แม่ข้าเจ้าผมขอนำไปถวายหื้อกำ ถ้ามีใผฮับบริจาคเนี่ยก็ส่งมาบริจาคหรือแจ้งมาตี้ตุ๊ลุงได้เน่อ แจ้งมาตี้ตุ๊ลุงได้ ต๋ามเจตนาศรัทธาก็จะได้รวบรวมด่วนเลยเน่อ เพราะว่าต๋อนนี้ไฟป่าก็ลุกโหมนัก เจ้าหน้าตี้เปิ้นก็ก่ำลังปฏิบัติหน้าตี้กั๋น เฮาอยู่เบื้องหลังก็ส่งก๋ำลังใจ๋ ส่งของตี้ปอจะอนุเคราะห์กั๋นได้เน่อ ต๋ามเถระบัญชาของพระเดชพระคุณหลวงป้อพระธรรมเสนาบดี เจ้าคณะภาค 7 หลวงป้อพระเทพมังคลาจารย์ และครูบาอาจ๋ารย์เฮาก็ได้จ้วยกั๋นมาละ ก็ฝากไว้ตวย ในส่วนของงานบุญกุศลต่างๆ ก็โดยเฉพาะงานทำบุญฉลองกุฏิสงฆ์โฮงหลวง ปอยหลวงของวัดวังสิงห์คำเน่อ ใก้เข้ามาตึงวันตึงวันละ หลังปี๋ใหม่แล้วก็ต้องได้เตรียมความพร้อม ต๋อนนี้ก็เตรียมกั๋นไปเรื่อยๆ วันตี้ 13 14 15 16 17 เน่อ งานกิ๋นใหญ่ตานหลวงปอยหลวงวัดวังสิงห์คำ วันตี้ 13 วันตี้ 7 เป๋นวันตานจ้อตานตุงต๋ามแบบเบ้าโบราณ แล้วก็วันตี้ 13 ภาคบ่ายประมาณ 15 นาฬิกา บ่าย 3 โมง นิมนต์พระเจ้าพระสงฆ์ โปรดเมตตารับทักษิณาทาน อุทิศกัลปนาผลหื้ออดีตเจ้าอาวาส อดีตคณะกรรมการผู้มีพระคุณอุปถัมภ์วัด และญาติพี่น้องศรัทธานาบุญผู้ล่วงลับดับขันธ์ไป วันตี้ 14 เป๋นวันเจริญพระพุทธมนต์ ฉลองสมโภชถวายตานกุฏิสงฆ์และเสนาสนะ ถวายไว้ในบวรพุทธศาสนา เปิดป้ายกุฏิสงฆ์โฮงหลวง แล้วก็วันตี้ 15 เป๋นวันตกแต่งดาครัวกิ๋นครัวตานตี้บ้าน 16 17 ญาติโยมศรัทธาและหัววัดต่างๆ ประมาณ 350 หัววัด แห่เครื่องไทยตานเข้าร่วมทำบุญตึง 2 วัน จากนี้ตุ๊ลุงก็ได้บอกบุญญาติโยมศรัทธาเน่อ บอกบุญเน่อ มิได้บังคับ สุดแท้แต่จะเมตตา บุญบารมีร่วมกั๋น จะได้สร้างร่วมกั๋นเน่อ บอกบุญ บุญอย่างตุ๊ลุง บุญเจิญจวนรับเป๋นเจ้าภาพสังฆทาน ถวายพระสงฆ์ พระเจ้าพระสงฆ์มหาเถระ ตี้เจริญพระพุทธมนต์ก็ประมาณ 170 169 170 ชุด อันนี้เป๋นสังฆทานชุดใหญ่ ชุดละ 2,500 บาท หัววัดจ๋ำนวน 350 หัววัด อันนี้หัววัดละ 500 บาท ตึงปัจจัยฮับหัววัดเน่อ ท่านผู้ใดมีเจตนาศรัทธาใค่ร่วมเป๋นเจ้าภาพก็แจ้งความจ๋ำนงได้ ก็ขออนุญาตนำรายจื้อตี้แจ้งความจ๋ำนงมาแล้ว เผื่อต้านตี้แจ้งมามันตกหล่นไป ก็เมตตาโทรบอกตุ๊ลุงตวย อันประกอบไปด้วยเจ้าภาพสังฆทาน มีด็อกเตอร์อินสม เตปิน พร้อมครอบครัว เป๋นเจ้าภาพสังฆทานชุดใหญ่หนึ่งชุด 2,500 บาท หัววัดหนึ่งวัด 500 รวมเป๋น 2,000 บาท โยมป้อสมาน แม่จัน อาจ๋ารย์ดลชัย ยาวิชัย เจ้าแล แม่แตง เจ้าภาพหัววัดหนึ่งวัด 500 บาท โยมปี้สมพร รัตนัง หรือว่าโยมชิดชบา เจ้าภาพหัววัดสองวัด 1,000 บาท โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ เจ้าภาพสังฆทานชุดใหญ่ 12 ชุด หัววัดแหม 21 วัด ตุงจะต๋า ตุงปอยหลวงแหมสองตั๋ว แล้วก็ถวายอื่นๆ แหม รวมปัจจัยทั้งหมดประมาณ 50,000 บาท โยมแม่ปราณี พยัคฆไคหพล หัววัดหนึ่งวัด 500 บาท คุณโยมวิมล โยมปี้หมอมัทนา โยมนัทประคัน อำพันธ์ หนึ่งวัด 500 บาท ป้อสีโบ แม่ฟองนวล คำปัน พร้อมครอบครัว สังฆทานชุดใหญ่สามชุด อุทิศกุศลหื้อป้อสิงห์คำ ใจแก้ว หนึ่งชุด แม่อุ๊ยสุ ใจแก้ว หนึ่งชุด อุทิศไว้ไปหน้าหนึ่งชุด แล้วก็ฮอมทรายแหม 100 แม่บุญปั๋นมีงาน ปี้จงรักมีงาน ใจ๋สถานเจดีย์เก้ายอด เป๋นเจ้าภาพหัววัด สามหัววัด เป๋นจ๋ำนวนปัจจัย 1,500 บาท แล้วก็ฮับไม้ก๊ำปี๋ใหม่นึ่งเล่ม 500 บาท รวมเป๋น 2,000 บาท โยมแม่ครูเหรียญทองจันที สังฆทานชุดใหญ่นึ่งชุด แล้วก็ไม้ก๊ำแหมนึ่งเล่ม โยมแม่สุวรสใจโต หัววัดนึ่งวัด 500 บาท ปี้หนานล่า หรือว่าปี้หนานจรัญ ปิยะจันทร์ ดอยซิว พร้อมญาติมิตร สังฆทานชุดใหญ่นึ่งชุด แม่แสงเอ้ย เตชะตา เจ้าภาพหัววัดนึ่งวัด 500 บาท แล้วก็ป้อจันทิพย์ แม่ลำดวน กันทวงศ์ พร้อมครอบครัว อันนี้บริจาคสมทบโรงตาน สมทบทำอาหารเลี้ยงญาติโยมศรัทธา 500 บาท โยมอาจ๋ารย์จุฑารัตน์ สมบัติ พร้อมลูกศิษย์ ญาติมิตร กัลยาณธรรม ฮับเป๋นเจ้าภาพสังฆทานชุดใหญ่นึ่งชุด หัววัดนึ่งวัด รวมเป๋นปัจจัย 3,000 บาท แม่ศรีนวล รัญจวน เจ้าภาพหัววัดนึ่งวัด 500 บาท โยมณัฐพจน์ จักรนรินทร์ แต่ละปี๋ เป๋นเจ้าภาพหัววัดนึ่งวัด 500 บาท โยมแม่จันทร์เพ็ญ ใจคำ นางสาวพิมดารา ใจสุรชัย นายประยงศักดิ์ ใจคำ ฮับเป๋นเจ้าภาพหัววัดนึ่งวัด 500 บาท อันนี้เป๋นรายนามสังฆทาน แล้วก็เจ้าภาพหัววัดเน่อ ต้านผู้ใดจะเมตตาตุ๊ลุง ร่วมเป๋นเจ้าภาพก็แจ้งเข้ามาได้ตลอดเน่อ จดเอาลายหมายเอาจื้อของญาติโยมศรัทธา แล้วก็ได้ประชาสัมพันธ์ไป อันนี้เป๋นงานไหว้หลวงตี้จะมีขึ้นในเดือนหน้านี้เน่อ ส่วนไม้ก๊ำ ไม้ก๊ำปี๋ใหม่ อย่างตี้ตุ๊ลุงได้บอกไป เวลาบ่ค่อยมี ก็ทำต๋ามตี้ญาติโยมขอเมตตาสั่งมา ก็จะจัดทำหื้อ ในต๋อนนี้ตี้แจ้งความจำนงปู๋จาไม้ก๊ำ ก็มีแม่จันทร์เพ็ญ ใจคำ นางสาวพิมดารา ใจสุรชัย นายพยุงศักดิ์ ใจคำ หนึ่งเล่ม ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ จ๋ำนวนสองเล่ม แล้วก็มีโยมปี้อัญชลี คำกิติ หนึ่งเล่ม โยมวัลภา ภูลสุภา หนึ่งเล่ม แม่ปราณี พยัคฆไคหพล หนึ่งเล่ม โยมวิมล ยมอำพันธ์ โยมนัทประคัน อำพันธ์ หนึ่งเล่ม แม่ศรีจันทร์ คำปัน หนึ่งเล่ม แล้วก็มีร่วมสายแหม 100 ป้อศรีโบ แม่คำปัน ป้อศรีโบ แม่ศรีนวล คำปัน ฮ่วมสาย 100 แม่บุญปั๋น ปี้จงรัก มีงาน ไม้ก๊ำหนึ่งเล่ม ป้ออนันต์ แม่สุราง มาสา พร้อมครอบครัว ไม้ก๊ำหนึ่งเล่ม แม่ครูเหรียญทอง จันที หนึ่งเล่ม แม่สุวรส ใจโต หนึ่งเล่ม โยมปี้วารี อินทกูล หนึ่งเล่ม โยมสุพรรณี เมืองมา แล้วก็มีโยมทันชนก เมืองมา หนึ่งเล่ม โยมแม่ศรีนวล ลันจวน หนึ่งเล่ม ป้อศรี แม่เพียรชัย พนัส ก่องขิง หางดง หนึ่งเล่ม โยมณัฐพจน์ จักรนรินทร์ หนึ่งเล่ม ต๋อนนี้ตี้แจ้งความจำนงสั่งจองมาจ๋ำนวน 18 เล่ม ผู้เฒ่าผู้แก่แป๋งไว้ 30 เน่อ ค้างแถม 12 เล่ม หมดแล้วก็จบหมดเลย ค้างแถม 12 เล่ม อันนี้เป๋นไม้ก๊ำปี๋ใหม่ ก็ขอบคุณอนุโมทนาบุญตวย คณะสงฆ์อำเภอเมืองเจียงใหม่ ได้รับมอบหมาย ร่วมกับคณะสงฆ์อำเภอสะเมิง อำเภอกัลยาณิวัฒนา ในก๋านเป๋นผู้จัดสร้างสถานตี้ประสูติของพระผู้มีพระภาคเจ้า ณ ตี้พุทธมณฑลจังหวัดเจียงใหม่ตี้ดอยหล่อเน่อ จากนี้ก็เจิญจวนญาติโยมศรัทธาร่วมบริจาคต๋ามก๋ำลังจิตเจตนาศรัทธา ซึ่งตี้พุทธมณฑลต๋อนนี้เปิ้นก็เริ่มก่อสร้างไปสถานตี้สังเวชนียสถานสี่ ก็มีประสูติ ตรัสรู้ ปรินิพพาน ตี้แสดงธรรม เป๋นถ้ำ เป๋นอย่างเกี่ยวกับพุทธประวัติ แบ่งกั๋นไป แต่ละอย่างละอย่าง สองสามอำเภอสร้างไปอย่างนึ่งนะ ของอำเภอเมือง อำเภอสะเมิง กัลยาณิวัฒนา ได้รับมอบหมายหื้อจัดสร้าง สถานตี้ประสูติ ก็เจิญจวนญาติโยมศรัทธาเน่อ ร่วมกั๋นต๋ามเจตนาศรัทธา ต๋ารายก๋านวันนี้ ใผจะอู้ ใผจะเอ่ย ใผจะรายงานตั๋วกับตุ๊ลุงเข้ามาเน่อ 081 783 6540 081 783 6540 ของใผตกหล่น จื้อใผตกหล่นตี้บริจาคมาก็ลวดแจ้งเข้ามาได้เน่อ 081 783 6540 มีไหมเอ่ย ดักปิ้งบินบอย เช็คสัญญาณตางสถานีวิทยุมีไหม เออ อันแสดงว่ามีอยู่ อ้าว เจริญปอนโยมแม่อำไพ ฮัลโหล ไหว้สาเจ้าตุ๊ลุง ว่าจะโดย ฟังตุ๊ลุงอยู่ บ่ได้ฟังตุ๊ลุงเมินแล้วก็ อันวิทยุบ่ดี ต๋อนนี้ดีแล้วเนาะ เจ้า อันเอาหัววัด จื้อหัววัดของแม่นายสุภชัย นางยอดเรือนแนวจำปา นึ่งหัววัด เดี๋ยวหลังไมค์แม่ก็โทรเข้ามากำเน่อ อ๋อ เจ้า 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 จะได้รายละเอียด จะได้จด มันจะได้บอกรายละเอียดเนาะ เจ้า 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 อันสัญญาณชัดเจนดีก่อ เจ้า สัญญาณชัดเจนดีเจ้า เออ สาธุเน่อ อนุโมทนา เจ้า เดี๋ยวหลังไมค์โทรเข้ามากำ เจ้า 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 ขอบคุณโยมแม่อำไพ กองราช แม่คือดอยสะเก็ด สัญญาณชัดเจนดี เอาสายตี้สองมีไหม มีไหมเอ่ย เวลาหน้าจอต๋อนนี้จะหมดแล้วเน่อ ใผจะอู้ตวยตุ๊ลุงเข้ามา ต๋อนนี้ตางเฟซบุ๊ก เจริญปอนต้อนรับโยมปฏิวัติ ยาสมุทร เป๋นอาตาย ติดต๋ามรับชมตางหน้าจอเฟซบุ๊กไลฟ์ตวย ขอบคุณกับท่านปัญญาจารย์วิจิตร ธีระธรรม ต้านหัวหน้าฝ่ายป้องกันและบรรเทาสาธารณภัยเทศบาลตำบลป่าแดดเน่อ ต้านเจ้ามีกุศลเจตนาฮับเป๋นเจ้าภาพมโหรีปี่พาทย์ บรรเลงต้อนฮับหัววัดในงานปอยหลวง เป๋นจ๋ำนวนปัจจัยอยู่ 25,000 บาท คณะใหญ่วงมโหรีใหญ่ แต่คณะของตุ๊ลุงจ๋ำจื้อบ่ได้ละ ได้ฮับเมตต๋าจากต้านปัญญาจารย์วิจิตร ธีระธรรม หรือหัวหน้าหนึ่ง หัวหน้าฝ่ายป้องกันบรรเทาสาธารณภัยเทศบาลตำบลป่าแดด ฮับเป๋นเจ้าภาพ ส่วนอีเก 29,000 บาท ยังบ่มีใผเป๋นเจ้าภาพเตื้อเน่อ ใผจะเป๋นเจ้าภาพก็แจ้งความจ๋ำนงมาได้ มโหรีปี่พาทย์นั้นจะบรรเลงในวันตี้ 17 วันตี้ 17 ตั้งแต่ 10 โมงไปยันปู๊นน่ะ วันพูกวันเจ๊าปู๊นน่ะ หัวหน้าหนึ่งว่าเต๋มตี้ เพราะเขาเต้นเต๋มตี้นะ ภาพอันฟ้อนเล็บฮับหัววัดนี่ก็มีตังในปู๊น มีบนเวที ตังนอกวัดนี่เอาเต๋มตี้ แล้ววันตี้ 16 16 เมื่อคืนเป๋นลิเก 17 เมื่อวันเป๋นลิเก ก็ปะทะกั๋นไปฮะ หน้าวัดเหมือนกั๋น หันลำโพงเข้าใส่กั๋น ลำโพงไผบ่ดีก็ปะปิ้นตะลิ่นลงน้ำปิงก็เด้อ มันตุ้มตั้มตุ้มตั้มนะ ตวยใจ๋ ต๋ามใจ๋ ขอบคุณแหมครั้งนึ่งเน่อ กับต้านหัวหน้าหนึ่ง หรือต้านปัญญาจารย์วิจิตร ธีระธรรม หัวหน้าฝ่ายป้องกั๋นบรรเทาสาธารณภัย คนหนุ่มไฟแรงใจ๋บุญใจ๋กุศล ผ่านดงขมิ้นมาละ ฮู้หัวอกหัวใจ๋ตุ๊เจ้าพระเณรเป๋นอย่างดี ก็เลยฮับเป๋นเจ้าภาพสงเคราะห์มโหรีปี่พาทย์ บรรเลงก้มงันกั๋นในงานปอยหลวงเน่อ ใผจะอู้ตวยตุ๊ลุงแหมเข้ามาเน่อ มีก็ทดเวลาบาดเจ็บ ต๋อนนี้เวลาหน้าจอหมดแล้วนะ ถ้ามีก็โทรเข้ามา เดี๋ยวถ้าบ่มีก็ได้ร่ำลา เดี๋ยวไปเบียดเวลารายก๋านอื่นเปิ้น โดยเฉพาะตางวิทยุ ถ้าเฟซบุ๊กนี่มันเป๋นหยัง เพราะมันเป๋นห้องส่วนตั๋ว แต่ถ้าเฟซในวิทยุมันจะเบียดเปิ้นเนาะ เอาละเนาะ ปอควรแก่เวลา ปะกั๋นใหม่ในวันว่าง ถ้าสุขภาพดีก็ปะกั๋น วันนี้ก็ขอขอบคุณอนุโมทนาบุญกับป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณรทุกรูปเน่อ ตี้ติดต๋ามฮับชมฮับฟังตางเฟซบุ๊กก็ดี ญาติโยมศรัทธาตี้ฟังตางบ้านตางจองก็ดี วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากทุกท่านไปก่อน ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกๆ ท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง